기존에 있던 식탁을 치우고 횡성에서 가져온 원목 식탁을 설치합니다. 창고에 계속 넣어놓을 수가 없어서 맞추고 들어가. 그렇지. 하나 있고
가만히 있어봐. 이걸 잘못 고정했구나. 이게 튀어나오면 안 되지. 이렇게 가야지. 이렇게. 마지막 무엇이 어디 갔나? 마지막 무엇이. 항상 이렇더라고요. 작업하다 보면 큰 게 작은 게 어디 없어졌어. 어쩔 수 없지. 큰 거로 따라. 아이. 아래부터 줘야 해야 되는데 이래 일머리가 없어서. 샌들을 가져와야겠고.
굵은 게 또 안 보여. 튼튼하게.
공구를 창고 안에 다 싸놔가지고 다 찾을 수가 없어요. 손쉽게 할 수 있는 거를 좀 닦아내고 닦아내. 다 조립됐고 이게 무거운 거라 크기가 커서 공간을 많이 차지하는구만.
상판이 좀 더럽다. 자, 다 설치했는데 이게 제법 커요. 4인용 식탁이라 공간을 좀 많이 차지하니 꼭 체결하고 나면 이렇게 뒤늦게 나타나. 여기 이건 어디다 뒀나 모르겠네. 또 찾아야 되지. 끝나자마자 공구 정리를 해야. 이건 여기 두지 말자. 걸리적거리고 넘어진다. 입구에다가 주지 않게 또 잘래. 자, 식탁에서 전기 쓸 수 있도록. 또 언제 이렇게 파였나?
원하시는 메뉴를 선택하여 주십시오. 원하시는 메뉴를 선택하여 주십시오. 자, 여기까지 이제 식탁에서 충전기랑 전기 쓸 수 있고, 저장 모드가 시작되었습니다. 꺼놓고. 자는 4개. 여기가 또 왜 졌나?
좀 많이 어수선하다. 식탁이 너무 큰데.